ইয়া আল্লাহ। মশা লইয়া আইও। ওরে কইও মশা লইয়া আইতো। আর তারা আইলে কইও বন্দরো না আইতো পারলে। ইয়া আল্লাহ। ইয়া আল্লাহ মাবুদ। কিতা করতায় কাম? বাগি, ও বাগি জাগা দোকান রাখায়। আর পরিশ্রম করতে করতে মাথা খারাপ। আল্লায় কিলা চালাইরা, হেও জানি কই যায়। আল্লাহ মাবুদ। উফ। অনো গেছে বারো মুখি লাগাইয়া, মুখি পাইছি না। অনো কিতা জানি অয়। অনো ইবার মুখি লাগাই লাগবো। কাটা কুটি তার বন্ধক কাজিন ছুটাইলতে পারতাম, বন্ধকে আধা বেড়া লাগাই দিছে। অত বড় ফ্যামিলিও আর ইবার আল্লায় যেন তৌফিক দেইন, তে বন্ধক ছুটাইলিমু। বন্ধক ছুটাইলে ই জ্বালা আর রইতো না। দেইন করা লাগছে। ও বিয়ানে আইছে, খবর অইছে নি বন্ধু? না বে, বাড়িত গেছি তো। কিতা অইছে, কই গেলে তুই বিয়ানি বেলা? বাড়িত গিয়াও আইছো, ভাত উতার খাইছো না? ভাত খাইমু, এমন টিফিন লইয়া আইবা। আচ্ছা ভাই, উঠিয়াও। কিতা অইছে? কাম আছে ভাই, উঠিয়াও, বহুত অইছে। আল্লাহর দুয়াই। ইখান বে, ও মেঘ বাদলি ফালাই দিব ইখানো। আও, দিলে দেখ। আচ্ছা, অখান তো ভাই, রাইত ফুয়াইলো আর কুদাল আতো লইলে আর বন্দো আইলে, বন্দোও বুঝা যায় ফজর থাকি মাগরিব পর্যন্ত কাম নাই তো আর কিচ্ছু। কিতা অইছে দেখো? ইতা আর করিয়া লাভ নাই। হউ, হি বেটায় তুমার ইয়ো, হউ দে গতবার বাগি যেগুন খেত করছলায়, আমি গেছলাম, গিয়ালে অখন বেটায় ইগুন আর দিত নায়। আর গতবার কুল্লাখান ইবার বুঝিন ধান অইছে না, তে বেটার ইতা ধানে অর না, বালা করি খেত করো না, অতা অয় না, হতা অয় না, বেটায় দিত উতো নায়। বরং সব বন্ধক যেগুইন আছে, অগুইন ছুটানির লাইন করো। এখন ই বেটা বাকিগুন কিতা করছে এখন? ইলা কইলে তো অইতো না রে বা, কারণ ইটা তো আল্লাহর জিনিস, ধান উনিতা, ইটা তো রিজেক। ইনো তুমি বলে চলে ধান তো আর করতে পারতায় নায়। চেষ্টা তো আমরা করছি। এখন আর বন্ধ করিবা তো টেকা এগুলো বিলাইতা কিলা? ইতা খেত কিছু ইতা বাদ দেও। ইতাও অত মেহনত করি খেত করলে, আল্লাহ রাইত ফুয়াইলো আর বন্দো আইলে, আর মানষর নমুনার মাত, বেটায় ঠিক করি খেত করে না, ও ফাকির ধান অয় না, ও ফাকির ধান অয় না। ইতা কপালর এক রাতি আর হাজার চতুরাতি মানষে যে কইন ঠিকউ আছে, আমরার কপালো নাই আর ইতা অইতো অইতো নায়। তোমরা মাত খাইতাম কিলা বে আমরা? ও, এখন বন্ধক এখন কিতা করতা, ছুটাইতায় নি ইবার? বন্ধক তো ছুটাইলে তো বালা আছলো, কিলা ছুটাইতায়? লোন লইতায় নি? কৃষি লোন লইলিমু আরি। ইতা দেখো, তুমি তুমার বুঝরায়, ইতা আমি জানি না, তুমার যেতা করো। দেখ, ভাইর লাস্ট জাগা আছলো 2 কিয়ার। ওইগুইনতা বন্ধক দিয়া এখন আমরা পড়লাম নি বিপদো। তুই এক কাম কর, তুই বাড়িত যা, আমার লগে তুরা খানি আনিস, আমি অখান তো সাফ করিলাই। ইনো মুখি বা না রইলে, ওই তো লাগেছে আর মুখি ইনো পাইছি না, না অইলে তো তা ঠিল্লার পানিয়ে টানিয়ে দিও করিলাই। এবার তুই দেখি কিতা কর, তুই বাড়িত যা গিয়া মশাখান লইয়া যা, আমার লগে আমি তুরা ভাত খাই। ইটা মশা গিয়া ভাত খাই, আমি মশা আরে, কোন ফেনি থাকি খের দিয়ে তাই বেনি বানাই আনিস, দুবা আমি ইতা তুমার খেতো তো নাই, মানষে অত মাত মাতইন না, আমি ইসে বাবা, যা রে বা, যা, বুঝতে রাতি যা। আই যা, তুই যা, দলে লইয়া রে বাবা, যা, আমার খুব আমি যাইর গিয়া, আমি যাইর গিয়া, আমি তুমার ইতা খেতো তো নাই। তুমরা রে বা, আল্লাহ। উফ, কিলা কিতা করতাম, ইকা যাই কেন? আল্লাহ মাবুদ। আর নি মশা ইখান লইয়া, হেউ জানে। ও কাটা বাঁচিয়া গেলাম, কিগে ফালাই দিছে কাটা আবার ফিরিয়া না কিতা। ধুর। ও ভাই, ড্রেনেও করা লাগবো, সাইডে না, পানি কাটতো নায়। মাটি এগুলো শক্ত। কিতা বা? আসসালামু আলাইকুম। ভালা আছইন নি? ইনো কিতা করো? আপনে ভালা আছইন? শরীর তো ভালা নি আপনার? আমি কইছি ইনো কিতা করো? না বাপ, কই অনো মুখি কটা লাগাইমু, বাড়ির ধারো আছে। মুখি লাগাইতে, এখন মুখি লাগানির জাগা নি? বন্ধক যে জাগা দিছলা, 2 কিয়ারর লগে যে টেকা নিছলা, আরো 10,000 বলান কইছলা যে বাড়ির ধারো জাগা ওখান, ওখানর লগে বন্ধক। ইটা গাড়িত লাগে না নি? কিতা কও, হিকান খানো ফুব বাজুর, ফুবর বন্দর জাগা। ফুবর বন্দর জাগা অইলে কিতা অইলো, হিকান 2 কিয়ার কাগজে পত্রে দিলায় তুমি হিসাব মতো, আরো 10,000 টেকা যে বলা নিলায়, কইলে বাড়ির ধারর জাগা ওখান ইয়ে করতায়। ইতা কিতা কইরা আপনে? আপনে ঠিক আছইন? আপনে মারইন কিতা? বালা মুখে কইয়ার, গাড়ি দি হামায় না নি? অন্তে উঠুন, অন্তে উঠুন। ইতা বা কি জাতর ব্যবহার রে বা? ব্যবহার, ব্যবহার কিতা দেখলায়? তুমারে যদি হিদিন আমি কইলাম, যদি কইলাম বুলে জাগা যতখান দিছো তুমি হিসাব কিতাব বুঝাইয়া, ইনে তো শব্দে লাম্বায় না। তুমার বন্ধক যতদিন ছুটাইছো না, অতদিন আমার আওতায় আছে, ইতা জানো নি? আমি কইছি ও ফুবর বাড়ির, অনো, ইয়ো, তসই চাচারে কইছি বুলে, অনো ইয়ে মুখি বলাইতা। আপনে মনে কয় ভুল কররা, ফুব বাজুর জাগা হিগনা নাই, ইকান পশ্চিম বাজুর, কিতা কইন আপনে? ইকান তুমার জাগা নায় নি? ইকান তো আমার জাগা, তার লাগি তো আমি মুখি খেত করিয়ার রে বা। তে তুমার জাগা অইলে তুমি আমারে বন্ধক দিছো, তুমার জাগা যতখান আছে, বাড়ির ভাড়া যতখান আছে, হকলটি দিলায় তুমি, গাড়িত লাগে না নি? ইটা তো খেতর জাগা দিছি ফুব বাজুর 2 কিয়ার, ইকান কিতা, ইকান, আল্লাহ রে বুয়াইবা। আচ্ছা, এ বাবা। উঠি আইও, উঠি আইও, উঠি আইও। উঠি আও, বালা মুখে কইয়ার, তুমার গাড়ি দি যার না। কিতা লাগি গরিবর লগে রে বা আপনে? গরিব কিতা? তুমার তান খাসলত ঠিক নাই মা। খাসলত ঠিক নাই। খাসলত ঠিক অইতো তুমি গরিব অইতা কিতা লাগি? কই না ফালা। আচ্ছা, চলো, চলো। কই, কই, দিদি মতো আমতা দুইটা। আপনে গরিব মানুষ দেখে রে বা। গরিব। দাও, দাও মিয়া। গরিব মানুষর উপর জুলুম করলায়, আল্লায় টেকা কয়টা দিলাইছিল। আল্লায় তো আছইন, ওদের দেখা আল্লায় মুরব্বি বেটারে পাঁচ ওয়াক্ত নামাজ পড়ি রে বা। আল্লায় ধরিলিবা। ও তাওড় মারিলায়। যাও, যাও, আল্লাহ খালি তুমার লাগি আছইন, আর কেউরর লাগি নাই। কথাবার্তার দাম নাই বেটাইন। গরিব অইলে করি কিতা অইছে? দালিদ্দর অকল। কথাবার্তা মানষর কাছে ঠিক রাখিও, কথাবার্তা লাগাত রাখিও। কইলা যদি তুমার হি 2 কিয়ারর লগে ই জাগা ইখান তুমার দিলায়, লগে টেকা 10,000 বলা নিলায়। বালা মানুষ মনো করলাম, তুমারে পাঁচ ওয়াক্ত নামাজ পড়ো মনো করিয়া তুমারে কাগজপত্র লেখাইলাম না। তুমারে বালায় বালা হিদিন আমার হরু ভাইয়ে তুমারে না করলো যদি ই জমিনো লামতায় না। তুমি এই এখন লামি গেলায় কিলা? আসানো গরিব, আল্লাহ খালি তুমি তাইন জুড়িয়া বই থাকছো, আর মানষর লাগি আল্লাহ নাই। গরিব মানুষ দেখিয়া বেটা দাওড় মারি দাঁড়াইল। আইজ যদি অলা মানষরে মারতো। খানো জাগা দিলাম ফুবর বন্ধু বেটারে। আর আইজকু আমার পশ্চিম বাজু দিয়া বাড়ির বেড়র লগে লাগাইল, অউ জাগাত আইয়া বেটা দাবি করের। কই বুঝিন 10,000 টেকা আমরা দিলাইছি। আল্লাহ, তুমি দেখিও রে বা। গরিব দেখিয়া যে জুলুম করের। আল্লাহ, তুমি দেখিও। কিলা কইতাম ও ঘরো যে মারছি ও বুড়া বেটা। বেটায় মারিল আমারে, ইখান বুঝাইল না মুরব্বি বেটারেও। কিতা অইছে? ইনো বইয়া কান্দো দেখি, কিতা অইছে তুমার? না, কান্দিয়ার না, অনো ফুক নানি, কলু ফুক, তা ইতা চউখো মুখো হামাই যাইন। কিওর তুমি কান্দিতরায়? ইতা কিতা ইয়ো মানষর উয়া মায় কান্দা অয়নি, কিতা অইছে উনি? কুন্তা না, তুই ঘরো যা। কিগুর লগে দরবার করছো নি? গরিবর আর দরবার রে ভাই, গরিবর দরবার আছে নি? গরিবরে তো যার ভালা লাগে কুকুরর লাখান লাত মারিতে। তুমি খালি ঘুরাই, আমি কইছি কিতা অইছে তুমি কও না। কুন্তা নাই, যে অইছে, ভাত খাইছস নি? ভাত খাইম বাদে, তুমি কও কিতা অইছে? আগে কও তুমি কিতা অইছে আমারে। আমরার বাড়ির চৌধুরী বেটায়। হ্যাঁ। আইয়া অউ পশ্চিম বাজুর অখানো আমি মুখি খেত করিয়ার, তুই তো দেখলি। বেটায় কইলো উঠার লাগি, আমি কইলাম কি, বুলে ইখান বন্ধকর লগর, 10,000 টেকা কুনুবায় মারি দিলাইছি। অউ আমি কইলাম, "আচ্ছা রে বা, আমি এখান বুঝিয়া কও।" অউ মাতায় বেটায় আমারে তাবড় মারি দিছে, গর্দনা ধরি ঢেকাইয়া, পথর মধ্যে ফালাইয়া, আমারে দুইটা মারিও দিছে। তুমি কিতা কও? তারা তুমার লগে কুদাম বাদাম মাইর ধর করছইন, জাগা 2 কিয়ার তারা টাইন বন্ধক দিলায় করি, তারারে বাড়ি সারা তারা টাইন বেচিলছো না কিতা? ইতা মাতিস না রে বা, মাতলে ইতা। কিওর মাততায় না? তুমি কিতা সারা তারা টাইন বেচিলছো নি? তুমারও দুষ আছে। আমি কইছি, ইতা টাইন জাগা বন্ধক দিবার কাম নাই, ইতা কমিন কমজোর অউক, ইতার দেওয়ায় যেগু গেছইন অগুলা। তুমি না, ইতা জাতে চৌধুরী, ইতা মানষে বেইমানি করতা নায়। আইজ তুমার চৌধুরী কিতা করের ইতায়? ইমানদারি করের নি? আমি না করছি, ইতারে ইয়ো করতায় না। এখন তারা ফুবর বন্ধ দিলে জাগা বন্ধক, তারা আইজ পশ্চিম বাজু তনো ফাইলাইন, অউ মুখি উড়া অখান, ইখানো বুঝিন তারার এখন বন্ধকর লগে। তারার যেতা বালা মনো কইলো, কাইল কইবা তুমার বাড়ি। তো তুমি কিতা তুমার বাড়ি দিলাইবা নি তারারে? আচ্ছা, হুন, ইতার মাতিস না, আমরা জনও নাই, বলও নাই, কিতা করমু দুই ভাই। নেক্কাগি, মিলে নেক্কাগি, আর কিতা করবি? যে করো, ভাত খা। ভাইয়া, ইতা মাতিয়া লাভ নাই। তুমিও ওতা করি করি মানুষ বাড়ো তুলি থইছইন। তুমি দেখবা কি, আল্লায় দেখবা, আল্লায় দেখবা, আল্লাহ বই রইছইন না তোমার ইয়ো, তুমি যদি লড়ো না, আর আল্লায় খালি দেখাত থাকবা। আল্লায় কইছইন তোমার উপরে ইয়ো কুনু কিয়ে করলে তুমি ইখান দেখতায়। তোমার ইখান ইয়ো আছে, ইতা মাতে কামাইতো নায়। জাগাত উবাইয়া অধিকার করমু, ইয়োরে, ইতা ওদে মাটিয়া চৌধুরী হালার হালাইন্তরে, তারা কোন অধিকারে তোমার লগে ইখান করলা? শুনা ভাই, ইতার লগে লাগিস না, ভাইর আকল আছে। তোরে মারবা ধরবা, বুঝছস না, ইতা বাদে। না, মারলে মারলউক্কা, বাঁচলে জুত করি বাঁচা লাগবো। গরিব, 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 গরিব কইয়া, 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 একেবারে শেষ তুমি নষ্ট করলায়। আচ্ছা, ও ভাই, আচ্ছা, মোর অনো দেখ ভাই, অনো গালো ওকে দরিয়া ডেক্কা মারি ফালাইলো, অনো বড় দুখ পাইছি রে ভাই। অনো তো কিতা হইছে? অনো তো গালো ধরছে নি হে? ও অনো দরিয়া ডেক্কা মারি ফালাইছে রে বাপ, তো। হুনো, ইতা, হুনো, তুমি যাও, ডাক্তারর গেছে যাও, গিয়া অনর দুয়াই আনো গি যাও। আর আমি এখন যাইয়ার, দেশো বিচার আছে, আরো মানুষ আছইন, মেম্বার প্রধান আছইন, এরারে আমি কইমু, আর তারার উচিত বিচার লাগবো না, তারারে ওলা গর্দনাত ধরি জিকার করমু। তাইন তাইন সেট অই গেছইন না দেশো। ইতা মেম্বার মাস্টর বা সারা তারা, ইতা বুঝতে নায় তুই, তো তুই বুঝতে নায়। একবার দেখিলেই কইয়া, এর বাদে বিচার অয় না, গর্দনাত ধরিয়া জিকার করমু। অত ইয়ে করা অইতো নায়, তুমি ওতা করি করি ইয়ে করলায়। আচ্ছা, যা, কারে আনতে আনগি যা, যা। যাও, তুমি যাও, ডাক্তারর গেছে যাও। আচ্ছা, তুই কারে আনতে আনগি যা, যা। আমি আছি অনো, যা। আর ডাক্তারর গেছে পয়সা আছে নি? 20 টেকা আমার 3 দিন থাকি বিড়ি খাইয়ার না, বুঝলি নি? যা। আমিও অখন যাইয়ার, গিয়া দেখমু, মেম্বার চেম্বাররে পাইলে অখন দেখিয়া দিলে দেখবা, আনে তান তানরে গর্দনাত ধরি জিকার করমু, ইতা মগর মুল্লুক পাইছে নি। আচ্ছা, হুন। যেতা ভালা, কিতা কও? যাইতে সময় মসজিদর মেসাবর টিফিন ওগুন আনি, ওগুন আনলাই দিবা। বিয়ালে টিফিন দিতাম। তো অখন টিফিন টাফিন আগে অখান বুঝা লাগবো। রোক্কা। ও পাগল ওগুরে কইয়ার রে বা মাততো না, কিতার লাগি মাতের? বুঝছো না? তারও আমারে মারি দিছে, আমি জারতে পারবো, কিন্তু আমার হুরু ভাইগুরে যদি মারইন রইন, তে আমার কলিঞ্জায় বরদাস্ত অইতো নায়। কিতার লাগি জানি মাতের গিয়া অনো। ইস, গর্দনা রে বা, লড়াইতে পারি না, অত বিষ অইছে। মাইর পুতা খান, অখানো খেত করিয়া জান বাঁচের না। তারা চৌধুরী গোষ্ঠী অইছলা করি, আইজ গালর ধরিলিলা আমার। আল্লায় একজন আছইন, ইখান তো ফাউরিলিছইন বুঝার তারার। উফ, ও মাই রে। মাথার। চলো মেম্বার। বুঝছো নি মেম্বার সাব? বিষয়টা তড়াগড়ি ভাবে দেখিয়া দিবা। আপনারারে মেম্বার বানাইছি ওটার লাগি। নাইলে এর একটা ইয়ো আমি দেখিলতাম। আইছইন নি মেম্বার? আসসালামু আলাইকুম। বউক্কা। ওয়ালাইকুম সালাম। আছো নি বালা? কিতা অইছে? না, কুন্তা না, হুনো, ইতা মনে কয় ডঙ্গে ডঙ্গে তারা ডেক্কা ডেক্কি করলে। ডঙ্গে ডঙ্গে করলে। আমি তো আপনারে কইছি না নি কত? অয়, অয়। আবার আপনে যেখান কিতা অইছে, অখন অখান কিলা তারারে ডাকাইয়া নিয়া ইখান কিতা করবা কইন, নাইলে এর এটা দিও আমি দেখিল। অখন দেখো যা আবার অই গেছে, মাথা গরম করিও না। ইতা জাগা সম্পত্তির ব্যাপার, টেকা পয়সার ব্যাপার, ইতা এমনে একটা ঝামেলা লাগাল থাকে। আর তুমারে কইয়ার বা, অখন যেহেতু তারা একটা অভিযোগ আনছে ই জাগাটার মধ্যে, তুমি আর আপাতত দুই দিন লামিও না, আমরা ইটা এর মধ্যে বইয়া এটা সমাধানর পথ খুঁজিয়া নিমু। কারণ জাগাটা কিভাবে লেনদেন অইছে, কত টেকা নেওয়া আনা অইছে, ইটা তো আমরা বিষয়টা জানিয়ার না। দুইও মুখ অখন ডাকাইয়া বইয়া আমরা কাগজে পত্রে দেখিয়া যেটা সঠিক সিদ্ধান্ত নেওয়ার আমরা এমনি লইমু। আর আপাতত ইটা লইয়া মাথা গরম করিয়া লাভ নাই। মেম্বার সাবে কইরা, আমার মাত বুঝে। ইবা খেতর সিজন যার গি, আর ইনো ই 6 মাস বওয়া যাইতো না, আর তাইন তাইন কিতা দেশো আর চৌধুরী নাই নি, আদির গা চৌধুরী অইছইন নি। বুঝছি রে বা। রাস্তায় এখান জানো চৌধুরী গিরি ছুটাইয়া লাই দিমু। ইটা ঠিক কিতা আছে। মাতইন আপনে? কিতা মাতছ রে? ইটা জিনিস মাথা গরম করি লাভ নাই। সিজন যার গি, একটা দিন অপেক্ষা করো, আইজকু শুক্রবারকুর দিন, কালকুর দিন আমি যেভাবে হোক এরা ডাকাইয়া আমি আমার বাড়িত আনাইয়া বইয়া ইটা একটা সমাধানো পৌঁছিমু আমরা। মাথা গরম করতাম না, দেখি আচ্ছা, মেম্বার, কথা চড়িল চইন দেন, তাইন একবারে আর কি। বুঝছি, আহা, ইটা তো একটা কিছু একটা কারণ আছে, হয়তো তুমি টেকা আনছো, নতুবা কাগজের মধ্যে কোনো উল্লেখ আছে, যার কারণে তো তারা একটা প্রতিবাদ করে। এখন ইটা সঠিক না দেখা অন্তত কে হাছা, কে মিছা, ইটা তো আমরা প্রমাণ করতাম পারিয়ার না। আচ্ছা, হুন রে বা ভাই, ছয়জন বড় না, ছয়জন বড়, বুঝছস না নি? ইতা মাতিয়া লাভ নাই, বুঝছো? আর মেম্বার অখান ধরবা দেখিয়া দেও, আমরা গরিব মানুষ, বুঝছো নি? ও মেঘর সিজন যদি ইখান খেত না করি আমি, তে বাকি সিজন আমার উপাস মরা লাগবো। হ্যাঁ, অবশ্যই দেখিয়া দিমু। তবে আমি তো কইলাম আজকে শুক্রবার সবরে পাইতাম না, আগামী কালকে দেখিয়া দিমু। আর আপাতত ইটা লইয়া চিন্তা না করিয়া তুমি তুমার ভাইরে লইয়া গিয়া তুমার চিকিৎসার ব্যবস্থা করো, যেহেতু একটা ঠেলা ধাক্কা অইছে, বুঝিয়ার না, একটা হয়তো অসুবিধা হইতে পারে, গরিব না, মানুষ। মেম্বার সাব, আমি বেশ দুখ পাইছি না, আমি আতর অনো নানি দুখ পাইছি আর গলা তো। তুমার লাখান খালগাড়ি মানুষ মনে অয় আর দুনিয়াইত নাই, তুমি খাইছো, হ্যাঁ, তুমি খাইয়া তুমি জারতে পাররায়, আমি জারতে পারিয়ার না। তুমি কত খালগাড়ি, তুমি বড় ভাই অইয়া খাল খাইছো আমার। আচ্ছা, যাও, বড় ভাই লগে ইলা মাতইন না, ইটা একটা বেয়াদবি অই যায় গিয়া। যেহেতু আমারে হুনাইলিছো বিষয়টা, আমি সরজমিনে আই গেছি, আর ইখানো দুই ভাইর মধ্যে কুনু তর্ক বিতর্ক লাভ নাই। বেটায় তো যা করে তুমার পরিবার বাঁচাইবার লাগি ইটা পদক্ষেপ নিছে। হুনইন মেম্বার, আমি অতটা বুঝি না, যত তাড়াতাড়ি সম্ভব আপনারা দেখিয়া দিবা, নাইলে কিতা ঘটবো আমি নিজেও কইতে পারতাম না। ঠিক আছে, ঠিক আছে, আগামী কালকেই আমি কইতে পারতাম না। মোটামুটি জোহরর বাদেউ আমরা এটা ফয়সালা নিমু, আর ও বাটে এটা রেডি থাকবা, আমি খবর দিমু, ফোন করা মাত্র যাইবা গিয়া। ও মেম্বার আছইন, মেম্বার লগে আমি যাই গিয়া। আমি যাইর গিয়া, আমি তুমার তান ইতাত নাই, আমি ও যাইর গিয়া, আমি ফটো আইলে করতো না ধরি না রে বা, সোনা ভাই। না, না, তুমিও মেম্বার আছইন, মেম্বারর লগে তুমার বিচার তুমি করো। আমি যাইর গিয়া, আমার ইতা ইয়র দরকার নাই। আচ্ছা, মেম্বার কিছু না খাইতে দিলে না, খাইতে পারলাম। না, না, কিচ্ছু লাগতো না, যাই গিয়া, আর তুমার বাড়িটা একটু বুঝাই রাখতো, বুঝছো? তোমার খাইয়া যান। না বা, সকালে সময় আর খাইয়ার না, আর কালকে ইটা আমি সারালিয়া বৈঠক করিয়া আপনার ইটা দেখিয়া দিয়া, বুঝছো নি, যাই গিয়া। জি, আচ্ছা, ঠিক আছে, যাই। আমি যাইতাম আর আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইস রে ভাই, আইলে আর গরিবের বাড়িতে। না, না, কুনু চিন্তা করো না, তারে বুঝাইও একটু, দরবার দেন করিও না। আচ্ছা, মনে করছো নি জানাতে? না, না, অইছে। কিতা অইছে? হুনো, আমার বড়জনরে তুমি তাই গিয়ে, হুনো, দিন যে একলা পাইয়া মাইর দইর করলায়, ইতা কিতা লাড়ি বেটির ফুয়াইন পাইছো নি? কিতা কস? কির কানো? কিতা কস? এ, তুমি তাইন আদিলকা চৌধুরী অইছো, তুমরা চৌধুরী কিগিয়ে কইবে? এই, তুমরা কমিন বে, যাতে কমিন বে, তুমরা চৌধুরী কি, যেমনে মারমু লাত, ওই, কিতা কস? ইয়ে পাইছো তুমি। কিতা কস? এ? আই, কিতা কস তুই? কি আনা জুতা দি বাড়ি গেছো? এই, তুমরারে চৌধুরী কিগিয়ে কয়? জুতা দি বাড়ি গিয়া তুমরা চৌধুরী বাড়ি চৌধুরী ফুয়াইন্তর উপরে মাত নি। এই, দিদি, জুতা দি। ওই, ওই, ও, বন্ধু। কিতা, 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 ও, কিরে বাচ্চা, ও কি কিতা দিও? হ্যাঁ, কিতা হইছে মাসলা? কিতা, না, কিতা হইছে? এই, এই, কিতা হইছে? ওই, কিতা হইছে? ওই, তুই কিতা লিখিছ? কিতা, কিতা, এই, কিতা হইছে? লালি বেটি আমার উপরে স্যান্ডেল লইয়া গুদার। স্যান্ডেল। এ, তুমি লালি বেটি লইয়া গেছো? গাড়িত গামছা আছে, বান্ধি নিমু। ও ভাই, আন, আন। তোমরা লালি বেটি লইয়া গেছো, আজ জানি। গামছা, গামছা রাখো। ইটা তোমরা চৌধুরী আনা, জুতা দি, ইয়ে চৌধুরী আনা, জুতা দি তোমরা। জুতা দি। তুই কি কি চৌধুরী কই? এই, কমিন্দর, কমিন্দর কই? তুই যদি ফকিরর ফুয়া অইয়া তোর রক্ত যদি অত তেজ থাকে, আমরা চৌধুরী ঘরর ফুয়া। এ, না, তুমি তো ছড়ি যা। ছড়ি যা, আদিলকা চৌধুরী অইছো তুমি তাই। আইজ তুমার তান নানি। ছাড়ি দে কইলাম, এরে। ছাড়ি দে কইলাম, খুব অসুবিধা অইবো। অসুবিধা খুব অসুবিধা অইবো, ছাড়ি দে কইলাম। এই ধর। ছাড়ি দে কইলাম। বন্ধ, ওই, বন্ধ। ছাড়ি দে কইলাম। চলো, ভাই, চলো, ভাই, চলো, ছাড়ি দে কইলাম। ছাড়ি দে কইলাম। ছাড়ি দে কইলাম, মানে জুতা দি বাড়ি গেছি। চলো, আয়। বাড়ি গিয়া দেখে কো। আয়। দিয়ে দে। বিয়ানে বার অইলে আবো পাত্তা নাই, কই জানি গেছে। কি দরকার তা মানুষর লগে লাগালাগি করার। কিতা বা, ভাতিজা নি, বালা নি বা? ওই বা, জি অইছে। কিতা করো তুমি তাইন? না, কিচ্ছু না, জি অইছে, ও আমার ভাইরে দেখলে নি? না বা চাচা, তুমার ভাইরে তো দেখলাম না আমি। এগুলো বা বিয়ানে নানি বার অইয়া গেছে। ও বাড়িত দরবার করিয়া আইনো, খানো গেল, তুরা র, আমার লগে আও, তুরা। তুমার লগে যাওয়া লাগবো নি, আমি যাইতাম আছলাম আরো জাগাত তো। আর বা তুরা উতারে তুকাইয়া দেখিলাই, গু বুঝো না নি, সিধা সাদা, বাতি যাও। আচ্ছা, আচ্ছা, চলো, যাই আরে। এরে, উতারে বা সিধা নানি, কুনবা দরবার করবো। আমি কইছি রে ভাই, তে গন্ডগোল করিস না। বুঝছো না নি, গরিবর আল্লাহ ছাড়া কুনু লোক নাই। ওই, ওই। ইখান তাই বুঝে না। খানো জানি গেল বিয়ান তাই পিওর। এ ডাক, ও কালাম! চলো ভাই, আগেদি যাই, আগেদি গেলে কুনবা গেছে রে বা? কালাম রে! কুনু দেখি তার জুতা লাগান জুতা একা। ওই, ওই, ইখান তো তার জুতা ইনো ফালাইল কি? তে কইতে, ওই এখন। সৌদি বাড়ির সামনে। ও তো ইখান আমার ভাইর জুতা রে বা। ওই, এরে রে বা, এরে ইস রে বা, ইখান ফালাইল কি? ও বা, চাও ইখানো। ও রে বা, ইখান চৌধুরী বাড়ির আগে ফালাইল, ওই তো রক্ত ফালাইল। আমার ভাইরে দিয়া মনে হয় গায়েব করিলিছইন রে বা। ও ভাই। হ্যাঁ, যাই, চলো। ইয়া আল্লাহ। আমার ভাই, আমার ভাই খানো রে ভাই, ইস রে ভাই রে, এক কাম কর, তুমি এক কাম কর, তুমি যাও রে বা, তুমরা মেম্বাররে খবর খান দেও। মেম্বার নি, আচ্ছা, আমি যাই আর ওই, আমি না আছি, যাও। আল্লাহ, আমার ভাই। আল্লাহ রে, আমার ভাই গুতা খানো, আমার ভাই গুতারে মনে হয় মারিয়া গায়েব করিলিছে। খানো বা, চৌধুরী বেটা। ইনো কিতা, ইনো কিতা? ইনো কিতা? চুরর লাগানো কিতা? আমার ভাই খানো রে বা, আমার ভাই খানো রে বা, আমার ভাই খানো। তোমার ভাই খানো, আমরা দেখছি নি? আমার ভাইরে তুমার কিতা করছো? আমার ভাই খানো। তোমার ভাইরে আমরা দেখছি নি? না রে বা। চুরর লাগানো কি করো? তোমার আল্লাহর দেয়া, আমার ভাই খানো করো বা, আমার ভাই খানো। চুরর চুর, তোমার ভাই খানো, আমরা জানি নি? আমার ভাই বা খানো। হ্যাঁ, তোমার ভাই, আমরা জানি নি? আমার ভাইরে তুমি মারিয়া গায়েব করিলিছো। আমার ভাইর স্যান্ডেল ফালাই তোমার গেটর সামনে। খানো গেছে ফালাইয়া দেখো। মেম্বার সাব। তারে লইয়া আইছি। ও বেটাইন রে বাবা, আমার ভাই, ভাই পাইয়ার না এখন। এখন তারা বাড়ির সামনে রক্ত ফালাইলে, গেইটর, আমার ভাইর স্যান্ডেল ফালাইলে, আমার ভাইরে বিয়ান থাকি পাইয়ার না তুকাইয়া। তারা এখন আমারে ডেকাইরা, কছাইন কিতা করতাম এখন আমি? আইয়া ঘরো চুরর লাখান খালি উগাউগি করো। বুঝছি, তুমরার মধ্যে কুনু তর্ক বিতর্ক অইছে নি আজকে সকালে? না, না। তো তাইন যে চপ্পল ফালাইল বা রক্ত লাগাইল, এটা কিলা শুনি তো। আউরি মাতিতা স্যান্ডেল ইয়ো, ওই জাগার ব্যাপারে এখন ইয়ো কররা। না, না, এই স্যান্ডেলটা তো হেও তো দেখিয়া আইছে, তো তার ভাইর স্যান্ডেল এটা দেখা গেছে। স্যান্ডেল তো ফালাই থাকতে পারে, বাড়ির ভিতরে তো নায়, বাড়ির বারা, রাস্তা। না, না, বিষয়টা অইছে কি, তুমার বাড়ির গেইটর সামনে। তার ভাইর লগে গত 2 দিন আগে একটা কথা কাটাকাটি অইছে, এটা আমি জানি, আমি নিজেও তো এটা বৈঠকো আছলাম শেষ পর্যন্ত। এখন এটা থাকি তারা সন্দেহ আইছে, তারা বাইরে তুমি নিশ্চয়ই একটা কিছু হয়তো হাতাহাতি বাইরে দরবার ওরে বাবা, মেম্বার। এখন দেখো, আমি বর্তারে ডাক দেই। তুমি এক কাম করো, ডাকো, আমিও আইছি, আমারে হেও গিয়া আনছে, বিষয়টা একটু বুঝাবুঝি করি, কথা বুঝছো নি? কারণ তার ভাইরে খুঁজিয়া পার না তো 2 দিন থাকিয়া। আচ্ছা, আমি ডাক দেই। কিতা যে লাগাইলা তুমরা, কিতা, আমি কিছু বুঝতাম পারি না, বুঝছো না আমি। এখন তুমি এখান ধরে কিতা চপ্পল আমার ভাই তারা মারিয়া লুকাইলিছে কানো, মারিলিছে, আমার ভাইরে কানো কিবা গাড়িলিছে দিবা। বুঝছি, তে তার চপ্পলটা কোন তুমি বাদি আনে তো, আর তুমার ভাইরে দেখা যাইবা, দেখি তার ভাইরে লই যাও। দেখি তার ভাইরে লই যাও। আরে, এটা কিতা লাগাইছইন যে? কিতা অইছে বা? কিতা অইছে? আইছো নি? ভাই, আমার ভাই। আচ্ছা, দাঁড়া। বিষয়টা বুঝি। অইছে গিয়া তার যে ভাই যেটা, প্রথম যে তর্ক বিতর্ক তারা দুইজনর মধ্যে করছে। এখন আজকে একটা 2 দিন থাকি পার না বেটা। এখন বেটায় তুমার বাড়ির গেইটর সামনে তার চপ্পল পাইছে। তে আমার বাড়ির গেইটর সামনে চপ্পল পাইলে কিতা আমি সারা কিতা ঠিকা লইয়া তো না রে ভাই, এটা বুঝার আছে, চপ্পল যখন পাওয়া না, না, এক মিনিট, এক মিনিট। দুইজনর মধ্যে এক মিনিট, আপনেও দেখি বেটার পক্ষ টানিয়া মাতইন। আপনে কিতা কইতা চাইতরা? আমরা কিতা কিডন্যাপ করি রাখছি বেটার ভাইরে? তে না, চপ্পলে তো প্রমাণ। এই, তুমরা মানুষ, মানুষ লাগে না নি? একটা জিনিস বুঝার চেষ্টা করো, তুমরা খালি দরবার যেটা করতায়। এইভাবে করিয়া তুমরা তো দেশটা অশান্তি বানাইলায় গিয়া। এটা তো ঠিক না, ইখান না, আপনে মেম্বার অইলা করি চিন্তা করতা নি, ও বেটার ওয়ালি অইয়া মাতিতরা, এখন কিতা মনে কররা? ওয়ালির মাত না, এটা প্রমাণ পাওয়া গেছে, প্রমাণ স্বরূপ তার ভাইর চপ্পল হে ছিনছে, যার কারণে হে আমারে ধরছে যে ওটা বিষয়ে তথ্য লইয়া তার ভাইটা কই আছে, খোঁজ খবর লইতা। এটা আমরা জানি না। এমন সময় তুমার ভাইরে পাইছি, আইছো ভালা অইছে, ঠিক আছে, তুমি জানো নি তার ভাইর সম্বন্ধে কই আছে না আছে? আমরা এটা জানি না। আমার বাড়ির গেইটর সামনে চপ্পল বেটার ভাইয়ে ফালাইয়া গেল কি বা চপ্পল কান থাকি আইলো, ইটা দি আমরা কিতা করতাম? আমি কিতা অনো বাড়ির গেইটো বই থাকছি নি? কার ভাইয়ে চপ্পল ফালাইয়া যার আর কার কিতা ফালাইয়া যার, তা দেখতাম। কথাটা তো তুমি যেভাবে করায় রে ভাই, ইলা তো সুন্দর না জিনিসটা। সুন্দর অসুন্দর মাত না। আমরা জানি না, আমরা চিনি না। তুমি কে বা, তুমারে চিনি না। আমি রে বাবার জাগা তুমার নামে দিলাই করবা। সারা তুমার আমার বাড়ির কুত্তা, তুমার ভাই কুত্তা দিলে, আমার ভাই কুত্তা দিলে। তুমি কোন জাগা দিলাইতায়? এখন বাইরে লাগছে, জাগার মাঝখানে। এরা তথ্য দিতেও লাগবো। তারা বাড়ির গেইটর সামনে চপ্পল যখন পাওয়া গেছে, দেশো কিতা একবারে বিচার আচারও নাই নি রে বা, হ্যাঁ? মেম্বার, মেম্বার, আপনে কিন্তু বলান বলান মাতিতরা। বলার মাত নাই রে বা। আমরা সম্পর্কে আপনার ধারণা আছে তো? ধারণা অবশ্যই আছে, তুমি তো বহুত ভালা মানুষ, তুমার বাবার লগে ভালা সম্পর্ক আছে, কিন্তু এই জায়গায় তো একটা সন্দেহ লাগে। সন্দেহ বন্ধ নাই, আপনারা আমরা বাড়িতে বেড়ে আমরা দেখছি না তার ভাইরে, অইছে তো? আমরা দেখছি না। আচ্ছা, ঠিক আছে। তুই দেখছিস? হ্যাঁ, দেখছি না। যাইগি তবে, আবার আইমু ভাই না। আসসালামু আলাইকুম। আবার আইমু। আইও, মাতিয়া লাভ নাই। আমার ভাই দিল রে বা। আল্লাহ, আরে, ও, মেম্বার, মেম্বার, দেখছি না, দেখছি না। আরে, মাত বাড়াই লাভ নাই। আর দেখা যাক, আর যদি তুমি তাহলে একটু তথ্য লইয়া দেখবায়, যদি তার ভাইরে পাওয়া যায়, তো আচ্ছা, পাইলে খবর দিমু। পাইলে খবর দিমু। সহযোগিতা করিও আরে। মাতটা একটু বুঝার চেষ্টা করো। আও, আইও, কান্দিও না। আমার ভাই দিল রে বা। আও। ভাই। এখন আর কিতা করতায়? ইতা আর কুনু চুরা গুরা পাইছে নি না? না, ও তো খালি স্যান্ডেল ওখান দেখিয়া ও সন্দেহ করছে। স্যান্ডেল, স্যান্ডেল, ইয়া তো দেখছত কিলা বুঝ গেছি। ইগুরে তুই খানি উনি দিছলে নি? না, মরি যাক গিয়া, মরলে গাড়ি লিম। খান, ট্যাঙ্কি তুই? ও ট্যাঙ্কি। হইছে নি যাবো? তা করছিস পানি? না, না। আয়। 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 কিতা বা? কিতা বা? এখন কিতা বুঝবাইতরায়? এখন কিতা বুঝবাইতরায়? কিতা? কিতা? মস্তানি কানো গেল? 2 দিনর উপাস থাকায় তুমার মস্তানি বার অই গেছে নি? ফিক আপ করে, আবো ফিক আপ আমি মারি দুইটা ভাই। মারতে নি? মার, মার, ওই, মরি যায় যদি বাদে আরো বিপদি বনবে। থাকক, অনো থাকক, অনো থাকক। অনো বসো। অনো থাকক। কুন্তা খাইতায় নি? খাইতায় নি কুন্তা? ও ভাই। গুড়ি নানি, লঙ্কা মরিচ আছে নানি, মরচর গুড়া, মরচর গুড়া দি ভাত আনিয়া দিস তুরা। আর লবণ দি, লবণ বেশি দিয়া। না, লবণ কম নাই, খালি মরিচ দিলে অইবো। চলো। কিতা? তুই বেটা ফকিরর ফুয়া অইয়া যদি তোর রক্ত যদি অতখান তেজ থাকে যদি, তোর ফকিরর রক্ত, তে আমরা বেটা চৌধুরী ঘরর ফুয়াইন, আমরার কতখান থাকতো? আমরার কতখান থাকতো? তুই এখন মাপ পাও। সিরিয়াস আছনি? সিরিয়াস আছনি? চলো, চলো। হ্যালো। কিতা কররা আপনারা? 2 দিন থাকি আমার ভাইর রক্ত খুঁজে তুমি তাইন পাইরায় না। আচ্ছা, আমি খবর লাগাইছি দুই তিন জাগাত, দেখি মিলে নি। যেলা পারউক্কা অলা রক্ত ব্যবস্থা করউক্কা, যত টেকা লাগে আমি দিমু, আমার ভাইরে বাঁচাও। আচ্ছা, যেলা পারো অলা সব জাগাত, সব হসপিটালো দিয়া দেও, খবর দেও, যেখানো রক্ত পাও আনো। যেলা পারো রক্তর ব্যবস্থা করো, যেলা পারো। আমি কিচ্ছু বুঝি না, যেলা পারো। কিতা অইছে বেটার? আরে, বড় অ্যাক্সিডেন্ট করলি, কিতা অইছে? কিতা অইছে? জিবরা অ্যাক্সিডেন্ট কিলা করলা? তুমি ইতা দি কিতা করতায়, তুমি পারতায় না, যাও। আরে, গরিব মানুষ রে বা, তুমি জানতে বেমার আজার আইতো না। অ্যাক্সিডেন্ট অইছে, এখন রক্ত মানে খুঁজিয়া পাইয়ার না। সারা গাঁও তুকাইয়া রক্ত পাইয়ার না। হরি যাও, হরি যাও। আচ্ছা রে বা, রক্ত তার লাগি তো আমি আইছি। যখন আমি হুনছি ও পজিটিভ বুঝিন লাগে, ও পজিটিভ না তোমার অলা নি? ও তো তার লাগি তো আমি দৌড়িয়া আইছি, কই আমার, আমি দিমু রক্ত রে বা। দিবায় তো তুমি? ও, আমি দিমু, আও, আমি দিমু, আও। আচ্ছা, তে চলো, চলো। কোন জাগাত? ও, হসপিটাল। আও। চলো। আমি দিমু। তে এরপরে কিতা হুনলাম বিষয়, ও কিলা কিতা করলায়? ও, বাড়ি চাচায় রক্ত দিছইন অ্যাক্সিডেন্টর পরে, ও বাদে ভালা অইলা আমার ভাই। হুনো রে বা, সারা বাদে ও দেখছো নি, ঘুরি ফিরি হো বিপদো হেউ কামো লাগছে, আর আড়ি ফড়ির মাঝে ইতা কাজিয়া করিয়া লাভ নাই। বুঝছি। মনটা সরল রাখলে সবউ ঠিক অয়, বুঝছো নি? আচ্ছা, আইছো, ভাইরে দেখা, ডাক দে। ও ডাক দে, ও বেটা ডাক দে, আমি আইছি তখন দেখি যাই। ও মেম্বার সাব আইছইন দেখার লাগি। ইটা অ্যাক্সিডেন্ট কিতা নিজর গাড়ি দি করছো না কিতা? অয়, অয়। ও, কেমনে রে বা, ইটা তো ড্রাইভার লগে নিছইন না, আর তানর লইয়া গেছইন গিয়া। আচ্ছা, আচ্ছা। ও, কিতা রে বা, কিতা অবস্থা তোমার এখন? কিছু সুস্থ নি? আও, বও বাদি। ডাক্তারে কইছে একটু সাবধানে চলাফেরা করতাম। আচ্ছা, আচ্ছা। যাক, বহুত বড় ফাড়া গেছে রে, ইটা আল্লায় বাঁচাইছইন তোমারে, রক্ত তো লাগছে, হুনছি ওটা। ওই। ও কই দেখিয়া যাই কিতা কর দেয় ওটা। কিতা মাতিয়ার ওটা মেম্বারে, ওটা জানো আরাম নাই। বুঝছো নি? থাকবো কিলা রে বা, অত বড় একটা বিপদ গেছে যেন তোমার উপরে, যাও। কিতা করতে, ভালা আছো নি? ও রে বা, আছি ভালা, সব তো ঠিক আছে। ও তোমার খবরগু হুনিয়া কইলাম যাই চা খাইয়া দেখি আই একবার, তা আইতাম সময়ও করতাম পারি না। চাও দিছত নি মেম্বাররে? ও চা খাইছি, চা খাইছি তো। ও খাইছি রে, খাইছি। ইয়ো, কিতা কই? ও, হে আমারে তো আরেকখান হুনাইছে মেম্বার, হুনাইয়া তো আমারে সদা করিলছে, বুঝছো? আমি বড় শর্মিন্দা রে বাবা, বড় শর্মিন্দা। ও মরার সময় আমারে ও মানুষটায় চাইছে। ও ওখানো মাতিয়ার। ওই, তারার লগে অত দুর্ব্যবহার করছি। ও, সারার বাদে মানুষ খবর দিছি, দেখি, আইনি। ও তারাও আইবা। তা, ও তো আইছো না, রাও। আসসালামু আলাইকুম। মেম্বার ভালা নি? ওর বা আছি ভালা, আইছো নি? যাও, ও। বাইরে বা। না। আমারে মাফ করতে হবে ভাই। এটা কিছু না। না, না, দুখ পাইবা, আপনি দুখ পাইবা, শরীর দুখ পাইবা। কষ্ট পাইও না। বও, বলো। ও সারা বাদ এটা কোনটাও স্থায়ী নাই, বুঝছো নি? ও আড়ি ফড়ির মাঝে ও তুরা একটা মন খালাখালি করিয়া ও একটা তিক্ততা লাগাইলা। ভাই লাগান রে বাবা, বুঝছো নি? মনো কোনটা আনিও না রে বাবা। আচ্ছা ভাই, আচ্ছা, তুমি দুখ পাইবা, বও। বুঝছি। আচ্ছা, আমি তো কোনটা আনতে পারছি না, এর পয়সা কড়ি নাই, আর আপেল টাপেল আনতো, তুমি দেখাইবা, এনে কই। রে বাবা, শরম কান্দিত রাখি লাগি। তুমি রে বাবা, ভাই, বও, আমার ধারো বও। বও না, বও, ওবা দিয়া। আর কান্দিও না। যাও, এবার অইছে। আমার ভুল করি লিছি, বুঝছো নি? একটা ভুল করি লিছি। আল্লাহর ওয়াস্তে আমারে মাফ করিও রে বা তুমি তাইন, বুঝছো নি? আর তোমার তানোর যে বন্ধকর যে টেকা, জাগা যে বন্ধক দিছলা, বন্ধকর টেকা আমারে আর ঘুরাইয়া দেওয়া লাগতো নায় রে বা ভাই। আমি আল্লাহর ওয়াস্তে মুকুব দিলাম তোমার তানরে, তোমার তান জাগা তোমার তানু। আমি কাগজ উগজ সারা বিয়ালে আমি পাঠাইয়া দিমু আমার হুরু ভাইরে গিয়া। তো মানিলাও বেটা, আর এটা দরবার করি করতায় কিতা? নিজা নিজির মাঝে, বুঝছো নি? একে অন্যে মিলিমিশি থাকতায় আর ভবিষ্যৎ যাতে সুন্দর করি চলো। আমার ইনো মেম্বাররে কই, মানার না মানার কিতা? তো আমার বড় ভাই আছইন, তাইন আছইন, তাইন ইতা জানরা, তাইন ইতা তান লগে ইয়ে করে। ওই আমরা দেখছি সব বিষয়টা, বুঝছো নি? সব বিষয় দেখছি। তোমার বড় ভাই মনে করিয়া আমার উপরে থাকি তুমি রাগ গুছা খানো রাইও রে বাবা, বুঝছো নি? আমিও রে বা রাগ করি গালাগালি করছি, যেটাও তুমি তাইন রাগে একটা করিলছো, আমার বড় ভাইর উপরে আক্রমণ হুনিয়া আমার রাগ আর সহ্য অইছে না, ইটা তুমি তাইন মনো ধরিও না। আর অন্য রুবেল খানো, দেও ভাই, তুমিও যাও, গিয়া যাও, আত মিলাও। মিলাইয়া খুশবাস দিও জনে, আর ইটা কোনোদিন করিও না। একে অন্যে মিলিমিশি চলতে আড়ি ফড়ির মাঝে আছো, খালি অন্য জাগা, অতলা দরবার দিয়া, ইটা কথা মনো রাখিও না, অন্য বউ নি যায়। মেম্বার। হ্যাঁ। আপনেও বড় এই দূর সময়ত সাহায্য সহযোগিতা করবেন, বুঝছইন না? ও না, আমি তো তোমার তানি খবর হুনিয়া বড় খুশি অইছি। আপনারে কইয়ার, যে অইছে, আমরা টেকা এমনেও দিমু। এখন বাদ দে, আমরা ভাই, ভাই, আর লাগতো নায়। এগুন তো লাগতো নায় রে বা ভাই। ইখান কইয়া আমারে আর শর্মিন্দা করিও না রে বা ভাই। আচ্ছা, যে হইছে, আপনে দুকাইবা, তানে। তুমি আমার আত্মা রে ভাই রে।